좌판 위를 걷다. 시 김희경, 낭송 박영애. 부전 시장 좌판대의 눈, 고등어 세 마리 맑은 눈, 5,000원 이름표를 달고 있다. 눈빛 잃은 강고등어 한 손 10,000원이다. 고등어와 강고등어 행간에 멈추자 값을 그리던 낡은 좌판이 말을 건다. 너는 얼마나 절여지고 있니? 나는 대답 대신 신발을 놓친다. 황급히 정지한 바다를 봉지에 담은 나를 횡단보도가 절뚝거리며 다가올 때서야 절여진 눈 뒤 좌판에 얹힌 신발을 본다. 신발을 찾으러 간 곳엔 낮에 잡혀온 반토막 난 달 두 조각이 놓여있고 집 잃은 토끼가 좌판 아래에 울고 있다. 신발을 찾아 다시 신은 나는 토끼를 껴안고 바다를 털고 있는 좌판.